రేసు గుర్రం బాబు స్లోగా వెళ్ళరా సైకిల్ సెకండ్లోకి దూరిపోతున్నావు మళ్ళీ గ్లావ్ అంతా ఉంటుంది బూస్ట్ పేడికి వెళ్తున్నాను బూస్ట్ ఈజ్ ద సీక్రెట్ ఆఫ్ ఎనర్జీ తాగను తింటాను సారీ బ్రో షాప్కి వచ్చా బ్రో ఐడియా ఉంటదిరా కొడదే రేపి బ్రో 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 ఫాలోవర్స్ హాయ్ బ్రో నైస్ టు మీట్ యూ బ్రో మన వాడికి పేరేమనుందిరా బాయ్ బ్రో ఫాలోవర్ అన్నావు మళ్ళీ పేరు అడుగుతావు బ్రో ఐడి కార్ మీద వేసుకోవాలి కదా బ్రో ఉండేది బ్రో పోయింది ఆర్సీఎక్స్ రైట్స్ కొద్దిరికి వెళ్ళమంటారా కొద్దిరికి వెళ్ళమో తమ్ముడు కొద్దిరికి గోయింగ్ బ్రో నువ్వు తెస్తావు బ్రో బూస్ట్ కావాలి బ్రో బాగా తీసావు బ్రో ఫోటో బూస్ట్ ఏది బ్రో లేదా బాయ్ చెప్పేస్తున్నాడు బ్రో లేదా ఇప్పుడు ఈ అమ్మాయి ఇప్పుడు ఎలాగా పెద్ద సమస్య వచ్చిందే అడుగుతా కూడా ఉంటాయి లోన్ దాపుతున్నాం లేదా నిజంగా లేదా ఇప్పుడు నాకు ఎనర్జీ ఎలాగా ఆ షాప్కి వెళ్ళాను ఎనర్జీ కూడా లేదు తమ్ముడు సర్లే ఇంటికి వెళ్ళి పడుకుని పోతాను ఫాలో సబ్స్క్రైబ్ గుడ్ అండి బాయ్